ตาไทยบอก เดี๋ยวพักเบรกก่อน ไปโดบก่อน กินกาแฟเมื่อกี้ แล้วอยากกาแฟอีกแล้ว แม่นอยู่บ่ตาไทย สิได้หามจะไปโรงพยาบาลได้ โอ้ กินกาแฟว่าหันหนึ่ง แล้วว่าเราทรงคือจังเมื่อยๆ ค่ะ ไปอัดกาแฟอีก กี่โมงนะ ผ่านไปกี่ชั่วโมงนะ เมื่อกี้กินสองซอง กินสองซองตอน 9 โมง ตอนนี้ 10 โมง มาไปกินอีก ป๊าด แม่นอยู่บ่เนาะ กินกาแฟตอน 9 โมง เอ้ย ไม่ใช่ตอน 9 โมงสิ ตอน 8 โมง เออ แกมาถึงบ้านผม 8 โมงตรง เออ 8 9 10 ผ่านไป 2 ชั่วโมง แกไปจัดอีกแล้วกาแฟ พี่น้องเอ้ย เอา กินเข้าไป คือบ่ได้เสียดายกาแฟดอก ย้านเราใจเต้นแรงเกินน่ะนะ ผมได้กินกาแฟซองเดียว ผมก็อยู่บ่ได้แล้ว พี่น้องเอ้ย ใจเต้น เออ บ่กินดอกกาแฟนี่ หลง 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 ลาย นอนอย่างนั้นเหรอ นอนท่านั้นเหรอ โอ้ พวกมึงเนี่ยนะ พ่อไปไหนก็ไปนอนเฝ้า ทำไม กลัวหายเหรอ หงายท้อง หงายนะ หงายท้องดีๆ นะ หงายนะ หงายนะ อย่าขัดขืนนะ หงาย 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 หงายท้อง เอา นอนบัดนี้ ส่วนเจ้าลายนอนยันตีนยันกำแพงอยู่ เออ เอา เราก็พักเบรกให้กับตาไทยอัดกาแฟก่อนพี่น้องเอ้ย เราอัดกาแฟแล้ว เออ ซื้อกาแฟมาห่อใหญ่อยู่ดอก อัดเต็มที่อยู่ แต่ว่าย้านเราช็อกเท่านั้นละ ช็อกมาเลยงานเข้า เดี๋ยวบ่มีคนซอยงานในบัดนี้เลย เออ เห็นอยู่บ่กาแฟนะ เออ เอา โอเค ทุกท่าน น่าสิเห็นอยู่ อ่ะ ฝากไว้เท่านี้ สวัสดีครับ